냥이의 쇼타임. 지금 시작합니다. 준비 중. 네가 어떻게 나한테 그럴 수가 있어, 댐프. 넌 날 왜 인수까지 파쳤대고. 야, 너 어떻게 나 혼자 치킨을 먹을 수 있어? 뚜뚜둔. 그것도 내가 제일 좋아하는 스노우인 치킨으로. 아니, 그건 어쩔 수 없는 상황이었다고. 그것은 아니지. 그럼 아쉽고, 그럼 난 이만 우리 절교다. 그럼 나는 누구한테 치킨을 얻어먹는 것이야? 아, 몰라. 바로 네가 치킨 얻어먹을 사람